ข่าวด่วนฮ้อนแฮงที่สุดปัจจุบันนี้ วงรัตนศิลป์อินตา ได้ทาบทามเอาน้องอ๊ะอาย จะเอาไปยืนเคียงคู่กับอ้ายตุ้ยมื้อปิดฤดูกาลของวงรัตนศิลป์อินตาเป็นที่เรียบร้อย กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจ บ่าวลาว ค่อยค่ำยามแลง อากาศฮ้อนแฮง กำลังจะลับหน่วยภูไปเป็นที่เรียบร้อย ถึงว่าอากาศเย็นกำลังจะเข้ามาแทนที่อากาศฮ้อน แต่ว่าในสื่อสังคมโซเชียลมันก็แตกเดือดฮ้อนกันเป็นพุดๆ บางคนก็เห็นดี บางคนก็บ่เห็นดี ที่จะจับเอาน้องอ๊ะอายมาเคียงคู่กับอ้ายบ่าวตุ้ย มาเป็นคู่จิ้นแห่งวงการหมอลำคู่ต่อไป ท่านผู้ชมเนาะ เอฟซีแตกเป็นสองพรรคสองพวก พรรคหนึ่งก็เห็นดีกับย่านุ อีกพวกหนึ่งก็เห็นดีกับบอสนก พงศกร ห่วงลูกแนวนั้นแนวนี้ แต่ว่าถึงอย่างใดก็ตาม ปัจจุบันนี้มันกลายเป็นเรื่องที่ฮ้อนแฮงที่สุด ในเมื่อบ่กี่เท่าใดนาทีนี้ วงรัตนศิลป์อินตา เพิ่นได้ออกมาโพสต์เคลื่อนไหว เป็นลักษณะคืออยากเชิญน้องอ๊ะอาย เอาน้องอ๊ะอายไปเป็นศิลปินฮับเชิญอยู่ในวงรัตนศิลป์อินตา มันยิ่งเพิ่มความรุนแฮง เพิ่มความทวีคูณขึ้นมา ท่านผู้ชมเนาะ เพราะว่าเฉพาะของย่านุออกมาโพสต์มื้อเช้านี้ ถามคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับ ว่าเห็นดีหรือบ่เห็นดี เอฟซีแฟนคลับก็ตีกันนัว บางกลุ่มก็ว่าเห็นดี บางกลุ่มก็บ่เห็นดี เข้าใจบอสนก พงศกร แนวนั้นแนวนี้ บางคนก็บอกให้ย่านุเบรกซะ หลานยังอายุส่ำนี้ แนวนั้นแนวนั้น แต่ว่าถึงอย่างใดก็ตาม ท่านผู้ชม เขาต้องเลือกเอาสิ่งที่ดีที่สุดสำหรับวงเขา ปัจจุบันนี้คือน้ำขึ้นละฮีบตัก คำโบราณเพิ่นว่า ปัจจุบันนี้น้องอ๊ะอายเปรียบเสมือนว่าน้ำกำลังขึ้น น้ำอยู่ในโตของน้องอายกำลังขึ้น กำลังเผยแผ่เปล่งรัศมีออกมา คือหลายวง หลายคน หลายวงการ หลายสื่อโซเชียลกำลังจับตามองน้องอ๊ะอายอยู่ เพราะฉะนั้นแล้ว ถ้าหากว่าจับสองคนนี้มาฟีเจอริ่งกันต่อ มันจะเพิ่มกระแสความรุนแฮง ความโด่งความดังให้ตัวน้องอ๊ะอายเพิ่มขึ้น หลายคนก็บอกว่าแนวนั้นแนวนี้ไปตำหนิทั้งอันน่ะ ย่านุ ตำหนิต่างๆ นานา ข้อยคิดว่ามันเป็นโอกาสดีแล้ว ให้เด็กอายุ 12 ปีมีความสามารถและสร้างกระแสโด่งดังให้มันคูณสอง มันจะบ่ดีอยู่หม่องใด ปัจจุบันนี้คิดว่ามันเป็นเรื่องที่ย่านุสร้างกระแส แต่ว่ามันบ่แม่นเด้ วงรัตนศิลป์อินตา เพิ่นออกมาโพสต์แนวนี้ เห็นบ่เลยนี่ เพิ่นออกมาโพสต์ว่า ปิดวงที่ 12 พฤษภาคมนี้ อ๊ะอาย สกุณาพร สิว่างบ่ครับ ผู้บ่าวทางขอนแก่น เพิ่นว่าอยากชวนอ๊ะอายมาเล่นบ้านครับ การที่ใช้คำว่ามาเล่นบ้าน อาจจะเป็นว่าอยากรับเชิญน้องอ๊ะอายขึ้นมาบนเวทีรัตนศิลป์หั้นแหละ ความหมาย ท่านผู้ชม อยู่บ่อยู่จะเชิญกันไปเล่นบ้านบ่ ปิดวงทันที น้องอ๊ะอายก็เป็นผู้หนึ่งที่มีหน้ามีตาโด่งดังอยู่ทางวงเสียงวิหค อยู่บ่อยู่จะเอาน้องอ๊ะอายไปโดดแล่นแล่นเต้นอยู่ทางหน้าเวที มันก็เป็นไปบ่ได้ ความหมายก็คือจะเอาน้องอ๊ะอายไปรับเชิญอยู่วงรัตนศิลป์ในมื้อที่ปิดฤดูกาลเป็นแท้แน่นอน เพิ่นทาบทามมาขนาดนี้แล้ว เอฟซีแฟนคลับเพิ่นก็บ่ธรรมดา ไปกดไลค์ให้เป็น 500 กว่าไลค์ ไปคอมเมนต์ โอ้ หลายคอมเมนต์ ไปแชร์เกือบ 30 ครั้ง ท่านผู้ชมเนาะ แล้วเจบ่าวลาวจะมาอ่านเบิ่งดู อ่านเบิ่งคำคิดคำเห็นของเอฟซีแฟนคลับของรัตนศิลป์ เพิ่นมีคำคิดคำเห็นแนวใดต่อเรื่องนี้ เดี๋ยวไปฟังพร้อมกันเลย คอมเมนต์นี่เพิ่นบอกว่าเนาะ รอเลย ว่าซั่นเด้ รอเลยค่ะ รอชม รอ รอ ว่าซั่นเด้ เดี๋ยวลุงโต้งสิขึ้นรถไปนำครับ อันลุงโต้งนี่อยู่ทางวงเสียงวิหคหรือบ่ ท่านผู้ชมเนาะ แล้วทางรัตนศิลป์ก็มาตอบ เอามานำแน่เด้อครับ แฮชแท็กทางขอนแก่น คิดฮอดเพิ่น นั่นหมายความว่าโตน้องอ๊ะอายนั่นแหละเนาะท่านผู้ชมเนาะ รอชมทางไลฟ์จ้ะ ไลฟ์แน่เด้อ ว่าซั่น โอ้โห บาดนี้ ไปเลย สนุกมาก ว่าซั่น จัดค่ะ รอ รอ รอเด้อค่ะ ว่าซั่น สุดยอดเลย ต้องวางแล้วละ เอา บาดนี้ อยากจะเห็นโชว์เพลงรจนากับสังข์ทอง หมายความว่าให้อ้ายตุ้ยกับน้องอ๊ะอายฮ้องเพลงคู่สังข์ทองกับรจนาเนี่ยนะ นะเนาะ ได้มื้อปิดวงแล้ว ผู้นี้มาตอบว่าเจอกันเปิดวงจ้ะ ปิดคงบ่สะดวก แม่ๆ สิบ่ได้ตามไปขอนแก่น สติบอก อันนี้แม่นเอฟซีอ๊ะอายได้ปะเนี่ย อ๊ะอาย ศักกุณาพร บ่ว่างกะต้องว่างเด้อ อีหล่าเอ้ย ว่าซั่น เอ้า แม่นอ๊ะอายมาตอบเองเลยบ่นี่สู โห คักหลาย รอเลยค่ะ อุ๊ยอุ๊ย ข้อยคือเขินบัดนี้ รอชมค่ะ รอรอ กลางคืนน่าจะว่าง แต่กลางวันแสดงที่กาฬสินธุ์หรือเปล่าคะ วันที่ 12 พฤษภานี่ ท่านผู้ชมเนาะ บ่ฮอดเดือนเด้อ จัดไปจ้า เอาอีก ร้องคู่บอส ไปครับ ผมกะไป ว่าซั่นเด้ ก่อนปิดวง ผู้หญิงอ๊ะอาย มีแม่ๆ ย่าๆ ยายๆ เรียกร้อง ผู้บ่าวขอนแก่น มีขึ้นเวทีอีกค่ะ เน่ ทางเอฟซีแฟนคลับอ๊ะอายบอกว่า ก่อนจะไปงานปิดวงของรัตนศิลป์อยู่ที่ขอนแก่น ให้อ้ายตุ้ยเข้ามาฟีเจอริ่ง มาฮับเชิญเสียงวิหก มาเจอกับน้องอ๊ะอายอีกครั้งหนึ่ง ก่อนสา จึงว่ากันเรื่องปิดฤดูกาล เอาล่ะบัดนี้ท่านผู้ชม เอาอ๊ะอายไปหาคู่รักเขา ชัยโยตามไปดูน้องอ๊ะอายอีกแล้วค่ะ ว่าซั่น โอ้ย ท่านผู้ชม อันนี้ขนาดส่วนหนึ่งของบรรดาเอฟซีแฟนคลับของทั้งน้องอ๊ะอาย และก็ทั้งรัตนศิลป์ พากันชมเชยย่องยอ พากันผลักดัน อยากให้เกิดมื้อปิดวงของรัตนศิลป์ มีน้องอ๊ะอายยืนอยู่บนเวทีแน่นอน ถ้าเป็นแบบนี้ แต่ว่ามันฮ้อนแฮงไปกว่านั้น เอฟซีแฟนคลับของเสียงวิหกของน้องอ๊ะอายบอกว่า ก่อนจะไปฮอดวันที่ 12 พฤษภาคม เอาอ้ายตุ้ยมาฮับเชิญอีกเทื่อหนึ่งก่อนนะ อยู่ทางวงเสียงวิหก พ่อๆ แม่ๆ เอฟซีต้องการ อยากเห็นสองคนนี้มาฮ้องเพลงคู่อีกครั้งหนึ่ง ว่าซั่น โอ้โห ข้อยคิดว่าพ่อนก พงศกร คงจะเบรกบ่ได้แน่นอน เพราะปัจจุบันนี้ทั้งย่านุสนับสนุน ทั้งวงรัตนศิลป์ก็สนับสนุน อยากให้สองคนนี้มาฟีเจอริ่งกันอีกครั้งหนึ่ง แล้วพ่อๆ แม่ๆ เอฟซีเป็นพันเห็นดีนำ บัดนี้พ่อนก พงศกร คงน้ำตาไหลพรากแน่นอน คลิปนี้เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ใผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี